বাহ, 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 ভণ্ড, কর পড়া ইমান ডাঙর একটা পণ্ডিত আহিছে। ও মুসলমান পরিয়ালে লরা ছোয়ালি কেতিয়া বিয়া দিব লাগে, কেতিয়া দিব না লাগে, লরা ছোয়ালির 18 বছর হওয়ার আগত মানে পেহা পেহি আহি একদম হুলস্থুল লগাই দিয়ে বিয়া দিব লাগে, টেম্পু দিব লাগে। সেরা, এখনো সময় আছে। মুসলমান মুসলমান বলে কথা কইবা না, বুঝছো? তুমি যে আজহারি না বাজারি, সব জাইন্না লাইছি আমরা কিন্তু, বুঝছো? কেরালা শিয়ার হোটেলে কাজ কইরা আর শিয়ার আদর্শবান হইয়া আর মুডা একটা টুপি লাগাইয়া আর এনে পণ্ডিতগিরি করবার আইছো না? লাজ ন থকা এটা বস্তু, এক পয়সারও লাজ নাই নাকি? মানুহর হোটেলত কাম করি খোৱা মানুহ তই, আৰু ইয়াত আহি বা কি পণ্ডিতগিরি দেখাই আছো? চোৰে চবক চোৰ বুলি ভাবে, জাননে নাই? ডকাইতে চবক ডকাইত বুলি ভাবে, বদমাছে চব মানুহক বদমাছ বুলি ভাবে, সুদুৰি চবকে সুদুৰি বুলি ভাবে, মদখোৰ চবকে মদখোৰ বুলি ভাবে। চেরা, আঙ্গরে জ্ঞান দিবার আইছো তুমি? চেরা, যাও বিদেশে গিয়া কাম কাজ কইরা খাওগা যাও, বুঝছো? কমেন্টগুলা একটু পইড়া দেখো তো তুমি। তুমি মানুষ না আরো কিছু? তোমার তো লাজ শরম, মানুষের লাজ শরম তাহে, বুঝছো? তোমার লাজ শরম কিয়ার লাগি নাই? তুমি তো মানুষের কাতারেই পড়ো না। তোমার পরিয়ালও হইতে পারে যে 18 বৎসরর আগে তোমার পেহা পেহি আইয়া পরামর্শ দিয়া তুঙ্গর চেরা চেরিরে বিয়া দিয়া লাই, বুঝছো? আসামর মুসলমান তোমার মতো মূর্খ না, বুঝছো? জ্ঞান দিবার লাগি আউন লাগবো না। কেরালার হোটেল এখনো খোলা আছে, কাজ করবা নাকি? কাজ করোগা যাও। পণ্ডিতগিরি আমাগোর সাথে দেখাবা না, বুঝছো? লাজ ছাড়া এটা বস্তু, পণ্ডিতগিরি করিবলে আহে। তোর যদি কাউরে টেম্পু গাড়ি দিয়া বিয়া শাদি করাইছস, এর জন্য ভাবছস নাকি আসামর মুসলমানে টেম্পু গাড়ি দিয়া চেরা চেরিক বিয়া দিয়া লায়? তোর লাখান অত ফাল্টু না রে আসামর মুসলমান, বুঝছস? এতদিন মোল্লা মোল্লার বিরোধিতা করলি, তারপরে মসজিদ মাদ্রাসার বিরোধিতা করলি, এখন আবার মানে মুসলমানর লরা ছোয়ালির লইয়া বিরোধিতা শুরু করি দিছস। তার মানে তোর রিজেকের অভাব হইয়া গেছে, রিজেক তালাশ করি পাইতাছস না, যে আলটু ফালটু কথা কইলেই তো মানষে আমারে ভিউ আবো, মানষে আমারে শেয়ার করবো নাকি? এগুলা করার চাইতে মানুষর হোটেলো কাজ টাজ কইরা খা, ভালো হইব, বুঝছস? মুসলমানর পরিয়ালরে জ্ঞান দেওয়ান লাগবো না। তোর পরিয়ালে যে এইরকম স্বভাব, কেউ যদি কয় তোমার চেরিটা দিবা, টেম্পু এটা দিমু, তুই বুধহয় দিয়া লাইছস, এর লাগি ভাবতাছস সব মুসলমানই অবা। তোর মতো অত লুভিয়া বস্তু না আসামর মুসলমান, বুঝছস? কেরালা হোটেলো শিয়া মুসলমানর সাথে থাইকা অল্প দুই চাইরটা কথা শিখছস, আর ভাবতাছস বহুত বড় পণ্ডিত। কমেন্টগুলা দেখবি, বুঝছস? কমেন্টগুলা দেখলে বুঝতে পারবি মানুষে তোরে কিরম সাপোর্টটা করে। তোরে গাইল দিব না, কারে দিব রে? এই, ভালো মানুষরে তো মানুষ ভালোই কয়, তোরে অত গাইল পারে কেন? তুই বুঝস না, মেন্টাল নাকি? তেজপুর যা, তেজপুর যা, তেজপুর গিয়া চিকিৎসা করাগা যা। টেহা পয়সা না থাকে, আঙ্গরে কবি, একটু সহায় করমু, বুঝছস? আলটু ফালটু কথা কবি না, আর আমাগরে জ্ঞান দিবার লাগি আবি না। আঙ্গর ছেলেমেয়েরে কখন বিয়া শাদি দিতে হয়, আমরা নিয়ম কানুন জানি, নিয়ম নীতি আমাগর জানা আছে। তোর মতো এটা ভণ্ড আঙ্গরে জ্ঞান দেওয়ান লাগবো না। কান খুইল্লা শুন, কমেন্টগুলা পইড়া দেখবি মানষে কি কয় তোরে। এখন দেখি আবার শার্ট পিনতাছত, কারণটা কি? প্যান্টটা কই দেখাইলি না তো, প্যান্টটা দেখাবি। জুব্বা কই গেল তোর? ওমা, পাঞ্জাবি কো? জুব্বাও নাই, পাঞ্জাবিও নাই, এখন দেখি শার্ট পরতাছস, কারণটা কি? ও, তার মানে এতদিন পণ্ডিতগিরি দেখাইছিলি, ভাবছিলি বড় বড় মসজিদে ইমামতির তোরে চান্স দিব, বড় বড় মাদ্রাসায় তোরে চান্স দিব, কেউ তো দেয় না, সবেই তোরে পাগল বুলি আখ্যা দে। এখন দেখছস জুব্বা পাঞ্জাবির দ্বারা চলবার পামু না, এখন শার্ট পরিয়া ধুকাবাজি করতাছস না? প্যান্টটা দেখাবি, আরেকটা ভিডিওর মধ্যে প্যান্টটাও দেখালাবি। আর টুপি এটা আর কি এরে পরছস, এটাও খুইল্লা লাবি। ভণ্ড কোথাকার। মুসলমান নিয়া কথা কবি না, বুঝছস? আর মুসলমানক জ্ঞান দিবার লাগি তোর কোনো অধিকার নাই। ভালো ভালো হ, ভালো হওয়ার চেষ্টা কর, বুঝছস? এখনো সময় আছে, কইয়া দিলাম। আর নেক্সট টাইম এইরকম আলাপ করবি না। তোর বাসায় আজকে বক্তব্য দিয়া দিলাম।